언젠가부터 집 앞에 유리병이 놓여져 있어. 그냥 평범한 보통 유리병. 대개는 오렌지 주스 병이었고 가끔 100ml짜리 보드카 병이기도 해. 나는 누가 이런 시답지 않은 장난을 하는 건지 별로 관심도 없어서 그냥 그 병들을 공용 쓰레기통에 던져 넣었어. 하지만 다음날이면 전날 버린 병과 함께 새로운 병이 나란히 놓여 있었지. 나는 쓰레기를 주워버리는 것에 지쳐서 어느 날부터인가 그것들을 현관문 옆에 쌓아두고 있었어. 그러면 어김없이 다음 날에 병 하나가 또 늘어나 있었어. 어느 날 아침, 그것들이 한 20병쯤 쌓였을 때 시청에서 나온 사람이 우리 집 문을 두드렸어. 이웃집 할머니가 내가 마당에 쓰레기를 방치한다며 신고했다나? 나는 그 사람한테 사정을 설명했지만 그 사람은 그냥 쓰레기를 잘 버려달라고 말하고는 등을 돌려 가버렸어. 이런 일 때문에 출동한 것도 귀찮아 보였고, 보드카병을 흘끔 보고 나서는 완전히 나를 알코올 중독자 취급하는 것 같았지. 그런 거 아니라고 등에다 한번 빽 소리 지르려다가 참았어. 아무튼 나는 굉장히 화가 난 상태로 그 병들을 노려보는데, 지금까지와는 다르게 그날은 와인병이 놓여져 있는 걸 봤어. 그건 코르크마개로 닫혀 있었지. 그때 알았는데 다른 병들도 꼭 뚜껑까지 닫혀 있더라고. 내용물도 없는데 안에 든 것이 새어나가지 못하게 하려는 것처럼 뚜껑을 끝까지 돌려서 잠가둔 거야. 별 미친인 건 다 보겠네. 내가 그렇게 생각하며 그 병들 앞에 쪼그려 앉아서 새로 생긴 와인병을 집어들었거든? 그런데 그 병에서는 뭔가 이상한 소리가 흘러나왔어. 뭔가 갓세 새는 소리? 마개가 코르크여서 그랬는지 안에 들어있던 것이 새는 것 같았지. 아무것도 들어있지 않은 줄 알았는데 덜컥 겁이 났어. 그래서 손을 멀리 뻗은 채 숨을 참고 그 코르크를 뽑았지. 연기 같은 것은 안 났어. 근데 이상하게 한동안 그 바람 새는 소리가 색색거리면서 나는 거야. 그런데 그게 말소리 같았어. 정확하게 무슨 소리였는지 알아들을 수는 없었는데 그게 꼭 내 귀엔 문장처럼 들렸던 거야. 그 순간 나는 놀라서 병을 놓치고 벌떡 일어섰어. 와인병이 떨어지면서 그 밑에 있던 병 서너 개도 같이 깨지고 말았지. 그런데 그 깨진 병들 사이에서도 이상한 소리가 들렸어. 나는 두세 걸음 뒤로 물러서다가 등 뒤로 부딪히는 것 때문에 놀라 비명을 질렀어. 젠장, 뭐야? 누님 괜찮아? 뒤를 돌아보니 이웃집에 사는 딜런이었어. 이 새끼는 이제 고등학교를 막 졸업한 녀석이었고 나를 맴이나 레이디라고 부르면서 장난을 치는 놈이었는데 이 마을에서 마트 캐셔를 빼면 내가 유일하게 대화를 주고받는 이웃이었지. 우리는 타운하우스 단지 내에 살았어. 내가 머무르고 있던 곳은 돌아가신 할머니 집이었는데 마을 사람들 사이에서는 우리 할머니가 마녀였단 소문이 있다더라고. 그래서 이웃들이 나한테 대면대면한 거였고 그 사실을 말해준 것도 딜런이었어. 딜런은 여기서 몇 채 떨어지지 않은 곳에서 가족들과 살고 있었어. 걔 부모님은 딜런이 나랑 대화하는 걸 마뜩찮게 생각하는 눈치였지만 그건 나도 마찬가지였다고. 나는 그 병들을 걔가 가져다 놓았다고 의심하는 중이었거든. 아무튼 그날은 딜런의 얼굴을 보고도 화도 안 났어. 깨진 병에서 들린 소리 때문에 너무 놀라서 차라리 누가 옆에 있다는 게 반가울 지경이었지. 너도 들었어? 내가 잠시 망설이다가 물었어. 딜런의 얼굴에는 잠시 걱정 어린 표정이 스쳐 지나갔다가 이내 그 장난스러운 얼굴로 대답했지.
누님이 알코올 중독이라는 거요? 에드나 할머니가 하는 말은 신경 쓰지 마요. 그 할머니한테 욕 안 먹어본 사람 이 동네에 아무도 없을걸요? 역시나 에드나 할망구가 신고한 장본인이었구만. 나는 그 말에 놀란 것도 잊어버리고 팍 짜증이 났어. 우리 할머니가 마녀라는 소문도 그 할망구가 낸 거겠지. 아무튼 딜런은 내가 들은 소리는 듣지 못한 눈치였어. 나는 한숨을 푹 쉬고는 다시 병 쪽으로 돌아섰어. 현관에 카메라를 달자고 마음먹고 병을 치우기 시작했지. 딜런이 도와준다며 내 쪽으로 와서는 병을 하나 집어들었고 내가 됐다고 말리려는 찰나 걔가 갑자기 어느 병뚜껑을 열어버리는 거야. 대체 뭐가 들어있는 거야? 병뚜껑을 연 딜런이 병 입구에 코를 대고 킁킁 냄새를 맡았어. 그렇게 말하는 딜런의 말에 아까 들었던 이상한 소리가 섞여 들었어. 나는 얼어붙었다가 소스라치게 놀라서 혼자 집 안으로 뛰쳐들어갔지. 밖에서 딜런이 괜찮냐고 소리치는 소리가 들렸는데 내가 아무 말 없으니 몇 분 밖에서 서성이다가 집으로 돌아간 것 같았어. 그날은 하루 종일 다시 집 밖으로 나가지 못한 채 이불 밑에서 혼자 오들오들 떨었어. 그런데 다음날 아침 집 밖으로 나가봤을 때 병은 하나도 남아있지 않았어. 어제 깨뜨렸던 유리 조각까지 모조리 다. 골칫거리가 사라졌다는 안도감보다 오싹함이 나를 짓눌렀어. 보다 못한 이웃들이 처리한 걸까? 아님 범인이 가지고 갔나? 왜 새로운 병이 늘지 않았지? 그렇게 생각을 이어가던 나는 어떤 결론에 다다르게 되었어. 어제 분명 딜런은 대체 뭐가 들어있는 거냐고 말했지. 보통은 왜 빈병을 버려뒀느냐고 말했을 텐데 말이야. 병은 무색 투명하게 아무것도 들어있지 않았는데도 그 안에 꼭 무언가가 들어있을 거라고 걔는 확신하고 있었던 거야. 그런데 이상했어. 대체 뭐가 들어있느냐고 물었다는 건 그 정체에 대해서는 걔도 아는 바가 없다는 뜻이겠지. 나는 더 망설이지 않고 그 집으로 뛰어갔어. 쾅쾅 문을 두드리니 그 안에서 딜런이 나왔어. 나를 보고는 좀 놀란 듯한 눈치였지. 걔 부모님은 어디 가셨는지 집에는 혼자 있는 것 같았고 내가 숨이 가쁘게 쏘아붙이려는 찰나 딜런이 먼저 나를 집 안으로 이끌었어. 누님 진정해요. 일단 들어와요. 그렇게 말하며 딜런은 나를 부엌 식탁에 앉혔어. 다 말해줄 테니 일단 진정하고 차부터 한 잔 마셔요. 이 상황에 차는 무슨 차냐고 내가 소리를 꽥 지르려는데 걔가 두 손을 들어보이며 나를 진정시켰어. 남의 집에 쳐들어와서 난동을 부리고 싶은 마음은 나도 없었으니까 나도 조금 잠자코 있었지. 그랬더니 정말로 부엌 찬장을 뒤져 차 한 잔을 타서 내게 줬어. 티백이 아니라 찻잎으로 우려낸 차였지. 서툰 손으로 잘도 차를 우려내더라고. 엘리노아 할머니가 주신 거예요. 나는 찻잔을 들어 올리던 손을 멈췄어. 우리 할머니가? 미소를 띤 채 딜런이 고개를 끄덕였어. 그 말에 다시 찻잔을 들어 올려 냄새를 맡았는데 정말로 할머니 집에 희미하게 배어있는 냄새가 났지. 뭔가 마음이 일렁이는 걸 느꼈어. 이걸 그림이라고 말하기에는 어폐가 있어. 나는 실제로 할머니를 본 적이 한 번도 없거든. 엄마는 18살 이후 집을 나와 다시는 할머니를 찾지 않았고 18살 이후 집을 나온 것은 나도 마찬가지였어. 다른 주에 살고 있는 엄마를 제외하고 나는 이 땅에 남은 할머니의 유일한 혈육이야. 나는 할머니가 어떤 사람인지 알지 못했지만 사진으로만 봤던 할머니가 돌아가셨다는 소식을 들었을 때는 나의 한 부분이 함께 사라진 것만 같은 느낌을 줄곧 받아왔어.
차를 한 모금 맛보는데 딜런이 입술에 달싹이다 말했어. 병은 할머니가 생전 부탁하셨던 것들이에요. 나는 멍하게 찻잔을 내려놓고 다시 그 애의 이야기를 듣기 시작했어. 그럴 거라고 짐작했지만 딜런은 우리 할머니랑 꽤 가깝게 지냈어. 마찬가지로 이 동네에서 할머니가 대화를 나눴던 유일한 상대였다고 해. 돌아가시기 얼마 전부터 우리 할머니는 딜런에게 언젠가 손녀가 올 거라며 종종 빈병을 맡기기 시작했대. 어느 날은 주스병에, 어느 날은 보드카병에, 항상 투명하고 작은 유리병에 뚜껑을 꽉 잠가서. 그 병은 아무것도 들어있지 않은 것 같아 보였지만 할머니가 건네주기만 하면 내용물이 들어있는 것처럼 무게가 느껴졌다고 해. 그래서 뭔가 있다는 걸 짐작했지만 그게 뭔진 몰랐던 거지. 와인병은 그날 새벽 병을 가져다 놓으려다가 깨는 바람에 부득이하게 옮겨 담았다나 봐. 내용물이 뭔지도 모르면서 옮겨 담는 신용을 했대. 스스로도 웃겼지만 그날 내가 소스라치게 놀라는 것을 보고 자기도 겁이 나서 그 유리병들을 다시 가지고 갔다는 거야. 여지껏 말없이 몰래 가져다 뒀던 건 순전히 나 짜증나라고 장난쳤던 거고. 딜런의 얘기를 전부 들었을 때 나는 솔직히 말문이 막혔어. 이런 얘기를 들을 줄은 상상도 못했거든. 숨을 고르고 차를 다시 한 모금 마신 다음 조심스럽게 말을 꺼냈지. 그 병에서는 이상한 소리가 들려. 그리고 그 소리는 아마 나한테만 들리는 것 같아. 딜런이 멍하니 나를 바라봤어. 그러다 역시 그랬구나 하는 표정으로 고개를 끄덕였지. 내가 물었어. 병들은 어디 있어? 딜런은 나를 차고로 이끌었어. 차고 한켠에는 그 유리병들이 든 나무 박스가 있었고 그 안에는 아직 보지 못한 병도 있었어. 다른 유리병들보다 훨씬 오래돼 보이는 투박한 모양의 작은 유리병 하나에 납작한 금속마개가 덮여 있었지. 딜런이 속삭였어. 이게 마지막 병이에요. 할머니의 유언과 딜런의 장난은 딱 오늘로 끝나는 거였어. 내가 물었어. 따로 남기신 다른 말은 없어? 딜런이 숨을 들이켰어. 머리를 긁적이다가 그런 건 딱히 없고 하고 말끝을 흐렸어. 얼마 지나지 않아 우리는 내 혼다피트를 타고 숲으로 향했어. 걸어갈 수도 있었지만 그 병들을 다 들고 가기는 어려웠거든. 딜런은 할머니가 기력이 남아있을 때 종종 숲으로 산책을 갔다고 말했어. 투명한 유리병을 들고서. 우리는 그 병 안의 소리가 숲에서 왔다고 짐작할 수 있었지. 이른 오전의 숲은 햇빛에 반짝이고 있었어. 바람이 잎을 밀고 가는 소리가 잔잔했고 새들이 가지 사이를 오가며 지저귀고 있었지. 그 모든 소리가 병에서 들렸던 그 속삭임과 묘하게 닮아 있다는 생각을 했어. 나는 무릎을 꿇고 병이 든 상자를 내려놓았어. 그리곤 병 하나를 집어들어 그것을 바라봤어. 아무것도 들지 않은 것 같은데 손바닥 위에서 심장 뛰듯 아주 약하게 떨리고 있다는 착각이 들었어. 나는 뚜껑을 돌려 그것을 열어볼까 하다가 역시 조금 무서워져서 멀리 던져 깨보기로 했어. 딜런한테는 조용히 하라고 일러두고는 병이 깨지는 순간 나는 소리에 집중해보기로 했지. 병이 깨질 만한 바위를 하나 찾아내 그 앞에 섰어. 조금 숨을 고르고 나서 그럼 던진다 하고 내가 바위에 병을 힘껏 내던졌어. 첫 번째 병이 깨지는 순간 숲 전체가 흩뿌려진 깨진 유리처럼 빛났어. 그리고 소리가 튀어나왔어. 나에게만 들리는 속삭임 혹은 노랫소리.
그것은 새들이 울고 날갯짓을 하며 날아오르는 소리와 완벽하게 어우러져서 어떠한 하모니를 만들어냈어. 딜런이 놀라서 주위를 둘러봤어. 숲속 깊은 데서 한 마리 또 한 마리 새들이 날아올랐고 하늘 위에서 빛을 돌려받아 반짝였어. 나는 눈을 떠서 그 장면을 바라봤어. 바람, 새들의 울음, 날개짓, 햇살에 튕긴 먼지들까지 그 전부가 하나의 커다란 음처럼 이어졌어. 그리고 나는 알았어. 이건 공포도 저주도 미친 주술도 아니야. 딜런이 소리쳤어. 누님, 또 해봐요. 그 애에게도 이 음이 들리는 것은 아니었겠지만 눈으로 보이는 것만으로도 숲은 이미 장관이었겠지. 나는 고개를 끄덕이고 두 번째 병을 깼어. 또 다른 새떼가 하늘로 날아올랐어. 그리고 나는 깨닫기 시작했어. 이건 할머니가 남긴 언어가 맞아. 하지만 그건 말이 아니었어. 문장도 저주도 물건도 아니었어. 자연의 모든 움직임을 울려 깨우는 감음. 할머니가 나에게 남긴 사랑의 형태였어. 나는 갑자기 울컥하며 병을 더 세게 쥐었어. 세 번째 병이 깨지고 빛이 쏟아지듯 흩어지며 숲 전체가 한순간 숨을 들이켰다가 천천히 내쉬었어. 그리고 그 모든 소리가 내 귀에 아주 선명하게 들렸어. 햇빛, 바람, 나뭇잎, 나무줄기, 먼지, 새울음, 그 전부가 할머니의 목소리처럼 들렸어. 그건 말이 아니었는데 나는 그 의미를 정확히 이해했어. 사람의 말로는 형언할 수 없는 단어들. 하지만 내 마음 깊은 곳에서 오래전부터 새겨져 있던 문장을 다시 읽어낸 듯이 나는 그 모든 것들을 알아들을 수 있었어. 마치 태어날 때부터 알고 있었던 언어처럼. 네 번째, 다섯 번째, 연거푸 병을 깼어. 그리고 나는 할머니가 남긴 모든 언어들을 내 모든 감각으로 들었지. 마지막 병까지 산산조각 나는 순간 할머니가 그리고 할머니의 할머니들로부터 전해져 온 모든 것들이 마치 내 안에 자리를 찾는 듯 했어. 숲에서 돌아온 뒤 집안은 기이할 정도로 조용했어. 평소엔 냉장고 돌아가는 소리까지 거슬릴 정도였는데 그날만큼은 마치 누군가 숨을 죽이고 귀 기울이고 있는 것처럼 고요했지. 나는 혼자 조용히 거실 한가운데 서 있었어. 아까 숲에서 들었던 그 소리, 바람, 새떼, 잎사귀, 빛, 그 모든 게 하나의 언어처럼 들렸던 순간이 계속 귓가에 맴돌았거든. 그리고 집안 어딘가에서 낡은 바닥이 톡 하고 울렸어. 난 미동도 하지 않았어. 예전엔 이 낯선 집의 울림이 조금 무섭기도 했지만 이제는 그게 무서움 때문만은 아니었어. 누군가가 내게 인사를 건네는 것 같았거든. 할머니의 언어는 분명히 사라진 게 아니었어. 병이 깨져도 흩어져도 그건 숲으로, 바람으로, 나무 사이로, 그리고 내 안으로 남았어. 나는 숨을 깊게 들이켰어. 숲에서 느꼈던 그 향이 집 안에도 어렴풋이 스며 있었어. 마치 할머니가 잘 왔다 하고 말하는 것처럼.